ބިސްމިއްލާހި، އަލްޙަމްދުލިއްލާހި، ވައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހި ވަބަޢްދު. މި ފިރިމީހާގެ ޙައްޤުތަކޭ ބުނީމަ، އޭގެ މާނަޔަކީ ކައިވެންޏެއްގެ ސަބަބުން އެ މީހާޔަށް ފިރިޔަކަށް ލިބެން ޖެހޭ ޙައްޤުތަކުގެ ވާހަކަ. އިނގޭތޯ؟ އެހެމަ މި އަދާކުރަން ޖެހެނީ އަނބިމީހާ. އެހެމަ އަނބިމީހާގެ ފުށުން ފިރިމީހާޔަށް ލިބެން ޖެހޭ ޙައްޤުތަކުގެ ވާހަކަ. އޭގެ މާނަޔަކީ ފިރިމީހާގެ ޙައްޤުތަކޭ ބުނީ. އެހެމަ ކައިވެނީގެ ސަބަބުން ދެފަރާތަށްވެސް ޙައްޤުތަކެއް އެބަ ލިބިގެންދޭ. މި ފިރިމީހާޔަށްވެސް ޙައްޤުތަކެއް ލިބިގެންދޭ، އަނބިމީހާޔަށްވެސް ޙައްޤުތަކެއް ލިބިގެންވޭ. އެހެމަ އޭގެ މާނަޔަކީ އަނބިމީހާވެސް ފިރިމީހާއަށްޓަކާ އަދާކުރަން ޖެހޭ ވާޖިބުތަކެއް، އަދާކުރަން ޖެހޭ ޒިންމާތަކެއް އެބަ ހުރޭ. ހަމަ އެގޮތަށް އަނެއްކޮޅުން ވެސް އަދާކުރަން ޖެހޭ ވާޖިބުތަކެއް، ޒިންމާތަކެއް އެބަ ހުރޭ. އެހެންވީމަ، މި އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ ވާހަކަ ދައްކާ މި މައުޟޫޢަށް ބަލާލާ އިރުގަ އެއީ ފިރިމީހާގެ ޙައްޤުތައް، މާނަޔަކީ އަނބިމީހާ ފިރިމީހާއަށްޓަކާ ކޮށްދޭން ޖެހޭ ކަންތައްތައް. މި ނުކުތާގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާ އިރުގަ އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކުރަން ޖެހޭ ކަމަކީ، ކައިވެނީގެ ސަބަބުން އަނބަކަށް ވުމުން، އިނގޭތޯ؟ އޭނަގެ ބެލެހެއްޓުމުގެ އެންމެހާ ޒިންމާތަކާ މި މަސްއޫލިއްޔަތުތައް ޝަރުޢީ ގޮތުން ޙަވާލު މިކުރެވެނީ އޭނަގެ ފިރިމީހާޔަށް. މާނަޔަކީ، އަނެއް އަނބިމީހާޔަށް އަންނައުނު ހޯދާދިނުން، ބޯހިޔާވަހިކަން ހޯދާދިނުން، ކެއުމާ ބުއިމުގެ ކަންކަން ހަމަޖެއްސުން، މި ބޭސްފަރުވާ ކުރުން، މި ހުރިހާ ކަންކަމަކީ ވެސް ފިރިމީހާގެ ޒިންމާއެއްގެ ގޮތުގަ އޮންނަ ކަމެއް. އެހެމަ މިހެން ކަންކަން އިންތިޒާމުވެފަ އޮންނަ އިރުގަ، ފިރިމީހާޔަށް އެބަ ލިބެން ޖެހޭ ހަމަ ޙައްޤުތަކެއް. އިނގޭތޯ؟ އެހެމަ މާނަޔަކީ އަނބިމީހާ އެބަ ޖެހޭ ފިރިމީހާޔަށް ކަންތައްތަކެއް ކޮށްދޭން. ޙައްޤުތަކުގެ ގޮތުގަ ބަލާއިރުގަ، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް، ކައިވެންޏެއްގެ ސަބަބުން ދެފަރާތަށްވެސް ހަމަ ހަމަހަމަވާ ޙައްޤުތަކެއް އެބަ ހުރޭ. އިނގޭތޯ؟ މިސާލަކަށް އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރުން، އެކަކު އަނެކަކު ދެކެ ލޯބިވުން، އެކަކު އަނެކަކަށް އަޅާލުން. އިނގޭތޯ؟ މި ހަމަ ދެފަރާތަށްވެސް ލިބިގެންވާ ޙައްޤުތަކެއް. އެހެމަ މިހެން ޙައްޤުތައް ހުރެފަ، ވަކިން ޚާއްޞަ ގޮތެއްގަ ފިރިމީހާގެ ޙައްޤުތަކެއް އެބަހުރޭ، ހަމަ އެގޮތަށް ވަކިން ޚާއްޞަ ގޮތެއްގަ އަނބިމީހާގެ ޙައްޤުތަކެއް، ޚާއްޞަ ޙައްޤުތަކެއް އެބަހުރޭ. އެހެމަ މިތާ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ވާހަކަ މިހާރު މި ދައްކަނީ ޚާއްޞަ ޙައްޤުތަކުގެ ވާހަކަ. އޭގެ މާނަޔަކީ ފިރިޔަކަށް ވާތީވެ ކޮންކަހަލަ ޙައްޤުތަކެއްހޭ ލިބެން ޖެހެނީ، އަނބިމީހާ އޭނާ މެދުގަ ކިހިނެއްހޭ ކަންތައް ކުރަން މި ޖެހެނީ. އެންމެ ފުރަތަމަ ކަމަކީ، އަނބިމީހާ ﷲއަށް އުރެދުމަކަށް ނުވާ ކޮންމެ ކަމެއްގަ ފިރިމީހާޔަށް ކިޔަމަންތެރިކަން އަދާކުރުން. އެހެންވެ އެއީ މާނަޔަކީ އަނބިމީހާގެ މައްޗަށް ވާޖިބުވެގެންވާ ކަމެއް، ފިރިމީހާ ލިބިގެންވާ ޙައްޤެއް އެއީ އޭނަގެ އަނބިމީހާ އޭނަޔަށް ކިޔަމަންތެރިކަން އަދާކުރުން. ކިޔަމަންތެރިކަމޭ ބުނީމާ، މި ވަރަށް ބޮޑު ވާހަކައެއް މި ބުނެވެނީ ﷲއަށް އުރެދުމަކަށް ނުވާ. އިނގޭތޯ؟ އެހެމަ ﷲއަށް އުރެދެވޭ ކަމެއްގަ ފިރިމީހާ ބުންޏަސް ފިރިމީހަކަށް ކިޔަމަންތެރި ވާކަށެއް ނުޖެހޭ. މިސާލަކަށް ބައެއްފަހަރަށް މީހުން އެބަ ބުނޭ، މި ތިމަންނަގެ ފިރިމީހާ ބުނެފިޔޭ މިވެނި ކަމެއް ކުރަން، ނުވަތަ މިވެނި ކަމެއް ނުކުރަން. އެކަމަކީ، ﷲގެ އެންގެވުމަކާ ޚިލާފަށް ބުނާ ބުނުމެއް ކަމަށް ވަނީ ނަމަ، ފިރިމީހާގެ ބަހަކަށް ނުޖެހޭނެ ކިޔަމަންވާކަށް. އެހެންވެ، އޭގެ މާނަޔަކީ ފިރިމީހާއަށްވުރެ މަތިން އޮތް އަމުރަކަށް އެ އަނބިމީހާ ތަބާވަން ޖެހޭނެ. އެހެންވެ، އޭގެ ދަށުން ފިރިމީހާ މި ހުންނަނީ. އެހެންވެ، ފިރިމީހާގެ އަމުރަކީ އެއީ އިތުބާރު ހުރި ނުވަތަ ބަލާގަނެވޭ އަމުރެއް ކަމުގަ ނުވާނެ. އެ ﷲގެ އަމުރުފުޅަށްވުރެ މައްޗަކަށް ފިރިމީހާގެ އަމުރެއް ނުހިނގާނެ. އެހެންވީމަ، މި ﷲއަށް އުރެދުމަކަށް ނުވާ ކޮންމެ ކަމެއްގަ ފިރިމީހާގެ ކިޔަމަންތެރިވުން އެއީ ވަރަށް މުހިންމު ކަމެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގައި އެކަން ވަރަށް ރަނގަޅަށް ބަޔާންކޮށްދެއްވާފަ ވަނީ. لو كنت آمرا أحدا أن يسجد لأحد لأمرت المرأة أن تسجد لزوجها. އިނގޭތަ؟ މި ޙަދީޘްފުޅުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކުރައްވާފައި ވަނީ، މި ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް ސަޖިދަ ކުރަން ތިމަންކަލޭފާނު އަމުރު ކުރައްވާނެ ނަމަ، އަނބިންނަށް އަމުރު ކުރީމުހޭ ފިރިންނަށް ސަޖިދަ ކުރަން ވެސް. އެކަމަކު، އިސްލާމްދީނުގަ އޮތް ކަމެއް ނޫން ދޮއްތޯ ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް ސަޖިދަ ކުރުމަކީ. އެހެންވީމަކާ ފިރިންނަށް ސަޖިދަ ކުރަން އަންގަވާފައެއް ނެތް. އެކަމަކު، އޭގެން އެބަ ދޭހަވޭ ވަރަށް މުހިންމު ކަމެއް. އޭގެ މާނަޔަކީ ކިޔަމަންތެރިކަން، ވަފާތެރިކަން، ފިރިމީހާ ބުނާ ބަސް އެހުން، އޭނާގެ ބަސް ޤަބޫލުކުރުން، އޭނަގެ ކިޔަމަނުގެ ތެރޭގަ އަނބެއްގެ ހައިސިއްޔަތުން އަނބެއްގެ މަގާމުގަ ހުރިހާ ހިނދެއްގަ އެގޮތުގެ މަތީގަ ދެމިހުރުން. އެހެންވީމަ މީ އަސްލުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މި ހައްގުތަކުގެ ވާހަކަ ދައްކާ އިރުގަ ވަރަށް މުހިއްމު ކަމެއް. ދެން މި ހަމަ އޭގެ ތެރެއަށް އަންނާނެ ހަމަ ފިރިމީހާ ނުރުހޭ ކަންތައްތައް ނުކުރުން. އިނގޭތޯ؟ މިސާލަކަށް މި ފިރިމީހާގެ ގެޔަކަށް ނުވެއްދޭނެ ފިރިމީހާ ނުރުހޭ މީހަކު. ފިރިމީހާގެ ނިދާ ތަންމަތި ނުވަތަ ފިރިމީހާ އުޅޭ ކޮޓަރި، މިތަންތަނަކަށް އޭނަ ނުރުހޭ އެއްވެސް މީހަކު އައިސް ވަދެ ނުހެދޭނެ. އިނގޭތޯ؟ އެހެންވީމަ ފިރިމީހާގެ ގެޔަކީ މި އިޙްތިރާމް ލިބިގެންވާ ތަނެއް. އެހެންވީމަ ފިރިމީހާގެ ނުރުހުމެއްވާ ކަހަލަ ކަމެއް އަނބިމީހާގެ ފަރާތުން ފެނިގެން ނުވާނެ. އެހެންވީމަ މީ އަސްލު ހަގީގަތުގަ ފިރިމީހާ ލިބެންޖެހޭ ހައްގުތަކުގެ ތެރޭގަ ހައްގެއް. މިހެން އެބަ ހުރޭ ހަމަ ވަރަށް ގިނަ ހައްގުތައް. އޭގެ ތެރޭގަ މިސާލަކަށް ކައިވެނީގެ ގޮތުން ދެފަރާތަށް ވެސް ހުންނަ ހައްގުތަކެއް އެބަ ހުރޭ. ދެއްތޯ؟ މިސާލަކަށް ޒަވާޖީ ހަޔާތެއްގެ ދެފަރާތަށް ވެސް ލިބިގެންވާ ހައްގެއް އެކަކު އަނެކެއްގެ ފަރާތުން ހިތްހަމަޖެހުމާ އުފާ ލިބިގަތުމަކީ. އެހެންވީމަ މި އުފަލާ ހިތްހަމަޖެހުމަކީ ވެސް ފިރިމީހާއަށް ވެސް ލިބިގެންވާ ހައްގެއް. އެހެންވީމަ އެ ފިރިމީހާ އޭނަގެ މި ބޭނުމަކަށް އަނބިމީހާ ކިބައިން އެދޭހާ ހިނދެއްގަ، އެދޭ ވަގުތެއްގަ ޝަރުޢީ ހުރަހެއް ނެތިއްޔާ، ޝަރުޢީ އުޒުރެއް ނެތިއްޔާ، މި އަނބިމީހާ އެބަ ޖެހޭ ފިރިމީހާގެ މި އެ ބުނުމަށް ނުވަތަ ފިރިމީހާގެ އެ އެދުމަށް އިޖާބަ ދޭން. އެހެންނަމަވެސް، ޝަރުޢީ ހުރަހެއް ހުރެއްޖެއްޔާ، ދީނީ ގޮތުން މަނާ ހާލަތެއް ހުރެއްޖެއްޔާ، މިސާލަކަށް އަނބިމީހާ ޙައިޟުގެ ހާލަތުގަ ހުރުން ނުވަތަ ނިފާސްކަމުގެ ހާލަތުގަ ހުރުން ކަހަލަ ކަމެއް ވެއްޖެއްޔާ، ނުވަތަ އޭނަ ބަލި ހާލަތުގަ ހުރުން ކަހަލަ ކަމެއް ވެއްޖެއްޔާ، އިސްތިސްނާ ވެގެން ދާނެ. ފިރިމީހާއަށް އިޖާބަ ދޭކަށެއް ނުޖެހޭނެ. އިނގޭތޯ؟ އެހެންވީމަ މި އެހެން ނޫން ކަމަށް ވަނީ ނަމަ ފިރިމީހާއަށް އިޖާބަ ދޭން ޖެހޭނެ. ޙަދީޘްގައި ވާދޭ، ފިރިމީހާ އޭނަގެ ޖިންސީ ޣަރީޒާ ފުރިހަމަ ކުރުމަށްޓަކާ އަނބިމީހާގެ ކިބައިން އެދިއްޖެއްޔާ، ޝަރުޢީ އުޒުރެއް ނެތި އިންކާރު ކޮށްފިއްޔާ، ފަތިސް ވާންދެން މަލާއިކަތުންގެ ލަޢުނަތް އެމީހަކަށް ހުރިކަމަށް. އިނގޭތޯ؟ އެހެންވީމަ، މާނަޔަކީ ފިރިމީހާގެ ހައްގު ވަރަށް ބޮޑޭ. އެހެންވީމަ ޝަރުޢީ އުޒުރެއް ނެތިއްޔާ ފިރިމީހާގެ ބުނުމަށް އިޖާބަ ދޭން ވާނެ. އެހެންވީމަ މި ކައިވެންޏެއްގަ ހަމަ އަނބިމީހާއަށް ވެސް އޮންނަ ހައްގެއް އެއީ، ހަމަ މިތަނުގަ މި ފާހަގަކޮށްލި ފިރިހެނަކަށް އެ ހައްގު ލިބިގެން ވާ ވާހަކަ.